วัญเอ้ย ขวัญเจ้าอยู่ทางใด ขอให้เจ้าคืนมา เหนือกลางใต้สุดฟ้า ให้คืนมาในมื้อนี้ ขวัญเจ้าหนีหลบลี้ ผีซ่อนผีเสี่ยง ได้ยินเสียงน้องเอิ้น เซิญเข้าสู่เมืองนคร ว่ามาเยอขวัญเอ้ย เรียนท่านคณะกรรมการ และสวัสดีท่านผู้มีเกียรติทุกท่าน ดิฉัน เด็กหญิงณัชชา ตึกตอง นักเรียนชั้นมัธยมศึกษาปีที่ 1 โรงเรียนนครพนมวิทยาคม หน่อเนื้อเชื้อไขนาง เป็นคนนครพนมโดยกำเนิด เป็นเกียรติและปลื้มใจหลาย ที่สิได้ไขขาน สืบฮอยฮีตความงดงามจากบ้านเฮา อยากเว้า อยากเล่า ให้หมู่เจ้าได้ฟังหลายหลายค่ะพี่น้อง ผู้ฟังเอ๋ย บั้นแรกขอจารนัยเว้าเอาเรื่องขวัญกันสาก่อน ตามคำสอนพ่อแม่เว้า ปู่ย่าเฒ่าสืบต่อมา อันว่ากายเฮานี่มีขวัญฮักษาอยู่ คอยค้ำชู ซ่อยเสริม เติมกำลังให้เต็มไว้ ขอเอิ้นหาขวัญเจ้า ผู้มีบุญมาเยือนถิ่น ให้ร่วมจิตร่วมใจ โฮมกันไว้ในผืนแผ่นนี้ นครพนมบ่แม่นเมืองใหญ่ ไฟสว่างตาห่างฟ้า แต่คันเคยมาเยือนสาแหน่จักเทื่อ สิฮู้ว่าหม่องนี้มีหยังบางอย่างต่างจากหม่องอื่น เงียบงาม เรียบง่าย แต่แฝงไปด้วยมนต์ขลัง อุ่นลึกในใจคือความหลังบ้านเฮา คูย่างที่ย่ำเงียบ เตือนใจฮู้ว่า ฮากแก่น ล้ำลึก และมีค่าส่ำใด จังหวัดที่มีแม่น้ำโขงติดอยู่อย่างเงียบงัน บ่มีเสียงรถร้อยคันมาบีบเสียงใส่กันจนสะดุ้ง ดั่งเส้นสายลายธรรมที่เทียมบ่ได้ พาใจให้สงบ พิมพายในยามเช้า ทอทาบสะพานมิตรภาพไทยลาว พระธาตุพนมอันสูงเสียด สีทองส่องแสงฟ้า คือเสาหลักแหล่งศรัทธาบ่อนลุ่มนี้ ประเพณีไหลเรือไฟ ส่องไสวยามออกพรรษา ท่านผู้มีเกียรติทั้งหลายเอ๋ย นอกเหนือจากสิ่งที่โลกเฮาได้ฮู้กันดีแล้ว ข้อยขอเอิ้นถึงมุมหนึ่งที่บ่ได้มีในหนังสือหรือคำบอกเล่า แต่มันอยู่ในหัวใจ ในสายตา ในจิตวิญญาณที่ข้อยได้ย่างย่ำและสัมผัสอย่างแท้จริง ประกอบไปด้วยสามอาค่ะ อาที่หนึ่ง อากาศเมืองนครพนม เย็นลมพรมใจ ยามเช้าแลง ย่างเล่นริมโขง แสงสีทองสะท้อนน้ำ งามบ่มีหยังท่อ กลิ่นลมหอมชื่น ซึมลึกถึงทรวงใน หญ้าคูย่างใต้ม่านหมอก บิณฑบาตกลางความเงียบงัน ภาพจั่งซี้บ่ได้มีกันเห็นง่ายๆ คือจั่งโลกที่หมุนไว คือจั่งใจคนเด้อค่ะพี่น้องเอ๋ย อาต่อมาค่ะ อาหารค่ะ กินข้าวบ้านเฮาแล้วเจ้าสิฮู้ว่า มื้อนั้นบ่ได้แค่อิ่มท้อง แต่คือการซึมซับฮักแพงที่แทรกอยู่ในทุกคำ เมืองนี้มีหลายชนเผ่า หลายเสียง ไทยวน ไทยลาว ไทยจีน เป๋ปนกลมกล่อม คือจั่งปลาแดกนัวค่ะพี่น้อง อาหารบ้านเฮาก็เลยบ่คือไผ ข้าวปุ้นซาวน้ำปลาแดกนัวจากภูไทเรนู ก๋วยเตี๋ยวแก้วหอมฟุ้ง ปากหม้อยวนไทยแสก ปากหม้อก็มีให้เห็นสู่สี่แยก เมี่ยงตาสวดไทยแสกกะแซ่บจนตาสวดสมชื่อ ปลาน้ำโขงกะโยนจากน้ำสดๆ พุ้นละ บ่ต้องงมหาของกินเหล่านี้ บ่มีแค่รสชาติ แต่คือเงาคน เงาคำ เงาวัฒนธรรมที่ฝังแน่นของหัวใจของคนในถิ่นนี้ อากาศก็ไปแล้ว อาหารก็ไปแล้ว เหลืออาสุดท้ายค่ะ อาภรณ์ค่ะ ผ้าฝ้ายลายมุก ผืนทอฮักจากปลายมือแม่ครูทอ ทอไปตามลมหายใจของภูมิปัญญาเดิมแท้ ลวดลายละเมียดละไม บอกเล่าวิถีไทยเมืองนคร เหนืออันใดในใจข้อยมีหยังสู้ คนบ้านเฮาก็บ่ได้ คนนครพนมเว้าช้า ย่างค่อย ยิ้มอ่อยๆ แต่มักถามไถ่ด้วยใจแท้ หัวใจคนเฮา ใหญ่คือโขง หนักแน่นคือภู สู้คือควาย เหนียวแน่นคือเสาเฮือน ต่อให้ย่างไปไกลปานใด สำเนียงเฮา บ้านเฮายังติดปลายลิ้น และความนอบน้อมยังติดปลายใจ แม้ข้อยสิมีโอกาสยืนอยู่เทิงเวทีใด หรือรับบทบาทอิหยังในชีวิตนี้ ข้อยก็สิบ่ลืมเลยว่า จุดเริ่มต้นมันมาจากไส พี่น้องเอ๋ย สมมาพาควร พอได้ฟังเรื่องเมืองเฮาแล้ว ใจสิอุ่น คือได้พกผ้าห่มคำ คุ้มค่าน้ำคำ ปลุกขวัญปลุกใจ คันมีวาสนา ขอเชิญพ่อแม่พี่น้อง ให้มาโฮม มาตุ้ม อยู่เมืองนครพนมเด้อค่ะ เมืองต้องมนต์ คนต้องมา คันบ่มาก็คือว่า ฝันยังบ่ครบเด้อค่ะพี่น้องเอ๋ย ขอบคุณค่ะ